함께 웃었지만 혼자 아팠던 날들. 웃음은 언제나 진실을 말하지 않는다. 그것은 감정의 정점이 아니라 감정의 은폐일 수 있으며 때로는 고통의 완곡한 변형이기도 하다. 인간은 웃을 수 있기 때문에 강하다고 말하지만 실은 웃음으로 스스로를 배신할 수 있는 존재이기에 더 복잡하고 더 불안정하다. 그 웃음의 이면에는 말해지지 못한 통증들이 잠복해 있다. 그리고 그 통증은 언제나 혼자였다. 고통은 나눠지지 않으며 분담되지 않는다. 그것은 철저히 개인적인, 가장 폐쇄적인 경험의 구조를 갖는다. 함께 웃었던 순간이 있었으나 그 웃음의 배후에는 아무도 들여다보지 못한 상처들이 있었다. 타인의 존재는 웃음의 공범이 되어줄 수는 있으나 고통의 목격자가 되어주지는 못한다. 인간은 타인의 웃음은 쉽게 받아들이나 타인의 고통에는 쉽게 고개를 돌린다. 왜냐하면 웃음은 무게가 없지만 고통은 감당을 요구하기 때문이다. 고통은 타인을 시험하고 그 시험 앞에서 관계는 자주 무력해진다. 웃음은 사회적인 제스처지만 고통은 존재론적인 사건이다. 웃음은 타인을 향하고 고통은 자신에게 침잠한다. 우리가 함께 웃었다는 사실은 우리가 함께 있었다는 증거가 될 수 있을지 모르나 내가 혼자 아팠다는 사실은 그 모든 함께함이 환영이었음을 증명한다. 그렇게 우리는 비로소 깨닫는다. 모든 동행은 잠정적이며 모든 위로는 해석의 산물일 뿐이라는 것을. 삶은 결코 연대의 연속이 아니다. 그것은 각자의 단절된 고통 위에 임시적으로 얹어진 가교에 불과하다. 그 가교 위에서 우리는 웃는다. 그러나 그 웃음은 바닥을 향해 불안하게 흔들리는 다리와 같다. 언젠가는 흔들림이 멈추고 우리는 다시 추락한다. 혼자의 심연으로, 자신의 가장 깊은 내면으로. 인간은 언제나 고통 앞에서 홀로다. 그 누구도 대신하여 아파줄 수 없고 그 누구도 동일한 통증의 결을 경험할 수 없다. 타인의 고통을 이해한다고 말하는 것조차 어쩌면 폭력이다. 이해는 번역이며 번역은 왜곡을 수반한다. 따라서 고통은 본질적으로 번역 불가능한 언어이다. 그렇게 우리는 웃을 수밖에 없었다. 말로는 전할 수 없었기에 웃음이라는 가장 얄팍한 가면으로 존재의 파편을 감췄다. 그날의 웃음은 찢어진 천 조각 위에 얹어진 장식이었다. 누구도 그 조각의 실밥이 풀려 있었음을 보지 못했다. 말하지 않았기 때문이 아니다.
말할 수 없었기 때문이다. 인간은 일정한 고통에 이르면 말이 멈추고 오직 표정만 남는다. 그 표정조차 삶의 의지일 뿐 진실의 반영은 아니다. 고통은 비가시적이다. 눈물은 그것을 드러내지 않고 말은 그것을 표현하지 않는다. 가장 아팠던 날일수록 오히려 웃음은 더욱 밝고 또렷했다. 그것은 마지막 자존심의 발현이었고 동시에 가장 깊은 절망의 부정이었다. 그렇게 인간은 웃으며 무너지고 웃으며 사라진다. 그러나 어쩌면 혼자 아팠던 그날들은 진정한 자아와의 조우였는지도 모른다. 타인의 시선이 배제된 가장 나다운 상태, 그 누구도 보지 않는 고통 속에서만 우리는 타협 없는 자아를 마주할 수 있다. 사회적 자아는 웃음을 택하지만 실존적 자아는 침묵을 택한다. 그 침묵 속에서 우리는 자신에게 말을 걸고 자신의 무게를 견딘다. 함께 웃었던 자들은 이제 기억 속에 희미하다. 그러나 혼자 아팠던 자신은 생생하게 남아있다. 웃음은 기록되지 않지만 고통은 각인된다. 삶은 결국 누구와 웃었는지가 아니라 누구로 인해 아팠는가로 남는다. 그 기억은 말라붙은 상처가 아니라 살아있는 의식이다. 그리고 그 의식은 고통의 원인을 묻기보다 고통이 가능했다는 사실 자체를 질문한다. 어쩌면 고통은 반드시 타인의 무관심으로부터 시작되는 것은 아니다. 그것은 종종 자기 자신에 대한 오해로부터 비롯된다. 내가 무엇을 원하는지 알지 못한 채 타인의 리듬에 맞춰 웃던 순간들, 나를 억제한 채 관계를 지키려던 타협들, 그 모든 무지와 유예 속에서 고통은 천천히 그러나 확실하게 자란다. 그리고 어느 순간 더 이상 숨길 수 없을 만큼 성장한다. 그렇게 우리는 깨닫게 된다. 웃음은 우리가 진실에서 멀어질 때 가장 많이 사용하는 도구라는 것을. 웃음은 삶을 덮는 포장지이며 그 포장을 뜯는 순간 우리는 고통이라는 실체와 마주하게 된다. 그 실체는 낯설지 않다. 오히려 친숙하다. 너무 오래 감추어 왔기에 오히려 익숙해진 것이다. 이제는 안다. 함께 웃었던 기억은 사진처럼 남지만 혼자 아팠던 기억은 서사로 남는다. 그 서사는 고통의 연대기가 아니다. 그것은 자아의 해체와 재구성의 과정이다. 우리는 고통을 통해 다시 쓰이고 다시 묶이며 다시 세워진다. 그러므로 혼자 아팠던 날들은 단순한 슬픔이 아니라 존재의 진화였다. 누구도 나의 고통을 끝까지 들어주지 않았지만 그 고통은 끝끝내 나를 들어 올렸다. 웃음이 침묵한 순간 고통이 나를 말하게 했다. 그 말은 타인을 위한 것이 아니라 나를 위한 선언이었다.
그것은 진실의 회복이며 침묵의 종결이다. 고통은 외부로 전달되지 않지만 내부에서는 분명히 기록된다. 그러니 웃음은 삶의 표면이고 고통은 그 시면이다. 표면은 매끈하지만 시면은 날카롭다. 그리고 인간은 그 날카로움에 베이면서도 그 안에서 자기 자신의 윤곽을 새긴다. 함께 웃는 것보다 혼자 아픈 것이 더 정직한 인간의 모습일지도 모른다. 웃음은 소비되지만 고통은 숙성된다. 그리고 숙성된 고통은 삶을 재구성하는 철학이 된다. 이제 우리는 웃음보다 고통을 더 오래 기억하게 된다. 왜냐하면 그것은 더 오래 우리와 함께 있었기 때문이다. 웃음은 순간을 데워주지만 고통은 시간을 관통한다. 그것이 인간이 웃음보다 고통에서 더 많은 진실을 얻는 이유다. 결국 함께 웃었다는 사실은 기억에 남지만 혼자 아팠던 날들은 존재를 남긴다. 우리는 그 고통을 부정하지 않고 그 속에 머무는 법을 배운다. 그것은 치유가 아니라 이해이며 도피가 아니라 수용이다. 고통은 질문하지 않는다. 그것은 단지 존재하며 우리로 하여금 사유하도록 만든다. 그리고 바로 그 지점에서 철학은 시작된다. 이야기가 마음에 닿았다면 조용조용을 구독해주세요. 영상을 만드는데 아주 큰 도움이 됩니다.